ও আল্লাহ, আঁর মারিয়েরে মক্কাত্তুন বাইর গরি দিল দে কুরাইশিয়ুন আজিয়া উত্তর ফশ্চিম হোনাত মিজি আবু জাহেলর নেতৃত্বে বই আছে আল্লাহ, তুঁই আল্লাহ ওয়াদা গরিলা দে নয় না, ইউনরে একদিন দেহাই দিবা বুলিয়েরে, আজিয়া তোঁয়ারে দেহাই দির, তুঁই ইয়ানর ব্যবস্থা লও আল্লাহ। আল্লাহুম্মা ইন্নাহু কানা কুরাইশ, ইন্না হাযিহি কুরাইশ। আল্লাহ, কুরাইশ অল আইস্যে তো, আইস্যে তো, তোঁয়ার নবীরে বাইর গরি দিয়ে দে, তোঁয়ার সাহাবায়ে কেরামরে মারি দিয়ে দে, তোঁয়ার নবীরে দুনিয়াত্তুন বাড়ি ঘর ছাড়া গরি দিয়ে দে, ইউন আইস্যে তো, আল্লাহ। قد أتت بخيلائك وتحاول أن تكذب برسولك. اللهم إن كان، اللهم إن تهلك هذه العصابة لم تعبد في الدنيا أبدا. আল্লাহ, কুরাইশ অল আইস্যে তো, তুঁই আল্লাহ ওয়াদা গরিলা দে, কুরাইশ অলর বিচার গরিবা। আল্লাহ, তুঁই আজিয়া বিচার ন গইল্লে আর হন্তে বিচার গরিবা দে মুনিব? ইতারা আইস্যে দে আজিয়া তাই জাইন ন ফারে ফান। তুঁই বিচারগান গরি লও না, আল্লাহ। আল্লাহ তাআলা, 300 মানুষ আছে দে তোঁয়ার গোলামি গরইন্না, নমাজ ফরইন্না, তোঁয়ার দ্বীন চইন্না, তোঁয়ার দুনিয়াত, তোঁয়ার মানুষর, তোঁয়ার আইন চইন্না, আর হনো মানুষ নাই 312 জন ছাড়া। আয় আল্লাহ তাআলা, ইউনরে যদি আজিয়া তুঁই শেষ গরি ফেলো, কিয়ামত ফইজ্জন্ত তোঁয়ার এবাদত গরইন্না এডে মানুষ তো আর ন থাইবো, আয় আল্লাহ। ইতাল্লাই তুঁই আজিয়া কাফের অলরে এক্কেরে ফরাজিত গরি, আঁর ইসলামর মানুষরে জয়ী গরি দও না। দোয়া ফিরলে দেইক্কো। আল্লাহুম্মা ইন তুহলিক হাযিহিল ইসাবা, তুঁই যদি আজিয়া এই 313 জনরে শেষ গরি দও, লাম তুবাদ ফিদ দুনিয়া আবাদা, কিয়ামত ফইজ্জন্ত আর কেউ এবাদত গরইন্না। আল্লাহ হঅর আজিয়া হাই ফেলাইয়ুম তো ফুতরে। কি? হাইলি। ফাদরিবুহুম কুল্লা বানান। আজিয়া গিরা ভাঁই ফেলাইয়ুম, গেঁড়ি ভাঁই ফেলাইয়ুম। আছে না কোরআন শরীফ না তো না কেমন তো? ফাদরিবু ফাওকাল আনাকি ওয়াদরিবুহুম কুল্লা বানান। গেঁড়ি ভাঁই ফেলাইয়ুম আজিয়া, গিরা। মাতন কা। ডঁর ডঁর আগে হতা হইলি দি। টেলিভিশন ফাটাই ফেলাইলি দি। বিরাট বিরাট হতা হইলে উইতারে রাইখতাম ন, উইতারে এন গইত্তাম ন। আল্লাহ হঅদে তোরে থাইকতাম দিতাম ন। হনে গইজ্জে দে? আবু জাহেল হঅদে কিয়ারে রাইখতাম ন। মদিনা হাই ফেলাইয়ুম। আল্লাহ হঅদে তোরা হাইবার লাই আছি তো। কিয়ার আতায় মারাইতাম ন। আবু জাহেলর হার আতায় মারাইয়ে দে? কিরম ন জানো? ফোয়া। আল্লাহ হঅদে ফোয়া লাগাই দিয়ুম দে। আল্লাহ হঅদে 24 অইলে লাগাই দিয়ুম দে ফোয়া, বুড়া ন। আলহামদুলিল্লাহ, ওয়াজ আঁই যেদ্দুর উন্নি, আল্লাহ তাআলা আঁরারে আমল গরিবার তৌফিক দান গরুন। ফোয়া উগ্গুয়া আইয়েরে মারে সালাম গইজ্জে, আজিয়া রেজাল্ট দিয়ে দে গত হাইল্লুয়া। তো হঅদে ফুত তুই কি অইয়স? হঅদে মা আঁই ফার্স্ট অই। গুরা যিবা আছিল ইতে ফন্না গুন্না ন ফরে। ইতে আইয়েরেও সালাম গইজ্জে। ইতারে হঅদে তুই কি অইয়স? হঅদে আঁইও ফার্স্ট অই। হঅদে এক ক্লাসত দুইজন কেন ফার্স্ট অইয়ে? হঅদে মা বদ্দা উদ্দিত্তুন ফার্স্ট অইয়ে নি, আঁই নিচুত্তুন ফার্স্ট অই। তো যিবা ফার্স্ট অইয়ে ইবা আগে গরি ফেলাইয়ে সালাম। ওয়াজ। এহন আঁরা নিচুর গুনে ফার্স্ট অন না নিয়ান অসম্ভব ব্যাপার, কিন্তু উগ্গুয়া বড় আলেম আঁর ফরে ওয়াজ গরিবা না, আঁই তো অনরার ফত্তিন্না মানুষ। আর আঁই গরম টরম হতা হইত ন ফারি, হারন বুড়া অইলে গরম তো এন অই যাইবো। আর 17 বছরে একবারে হড়ে গিয়ে গরম বেগিন। অনরার সামনে উগ্গুয়া কোরআন শরীফর আয়াত ফইরগি, আল্লাহ তাআলা ফরমাতন দে, তোরারে আঁই বদরর মাঢর মাঝে সাহাইয্য গইরগি, তোরা এই সময় দুর্বল আছিলি। ওয়ালাকাদ নাসারাকুমুল্লাহু বিবাদরিন ওয়া আনতুম আযিল্লা। তোরা খুব বেশি লাঞ্ছিত আছিলি, অত্যাচারিত আছিলি, কিন্তু বদরর মাঢত আঁই তোরারে সাহাইয্য গরি সম্মান দান গইরগি। আঁই এক আলেমত্তুন ফুছার লইলাম দে বদরর যুদ্ধ ইবার নাম ধরি আল্লাহ তাআলা কোরআন শরীফত হইয়ে। বদর মানি আসলে কি? হজত যাইবার আগদি ফুছার লইলাম দে। হদ্দে যেডে আল্লায় মারিয়েরে কাফের অলরে সদর বদর গরি দিয়ে, ইয়ানর নাম অইলদে কি? বদর। ইসলামর ইতিহাসর মাঝে বদরর যুদ্ধর হারনে আজিয়া এডে ওয়াজ মাহফিল অর। এডে মুসলমান ফাইর, এডে আলেম ওলামা ফাইর, ঢাহাত্তুন আনিয়েরে বক্তা দিয়েরে ওয়াজ গরিবার তৌফিক অইয়ে। যুদি বদরর যুদ্ধত মুসলমান অল জিতিন ন ফাইত্তো আজিয়াত্তুন 1550 বছর আগে, তইলে আজিয়া এডের মাঝে মুসলমান থাকনর হনো উফায় ন আছিল। তইলে আল্লাহ তাআলা ইয়ানরে ইয়াউমুল ফুরকান হইয়ে, ফুরকান মানে পার্থক্য দানকারী জায়গা, দিন। এই দিনর পার্থক্য আল্লায় গরি দিয়ে দে, ইউন ইমানদার, ইউন বেইমান। এই দিনর পার্থক্যর হারনে আল্লাহ তাআলা আজিয়া মুসলমান অলরে গোডা দুনিয়াত 170 কোটি মুসলমান, ইন বেগ্গুন বদরর যুদ্ধর অবদান। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মক্কার বুকুর মাঝে আঁইটতো ন দের। যিন্দি যায় ইন্দি সাহাবায়ে কেরামরে অত্যাচার গরের। দোয়ান দিলে সাহাবায়ে কেরাম অলে হাইয়েরে ফইসা ন দের। ফইসা খুঁজিলে মারের। হয়তো হুজুর ইন বানাই হন দে না? নয়। হযরত হাব্বাব ইবনুল আরাত রাদিয়াল্লাহু তাআলা আনহু ইবাত্তুন হামারর ব্যবসা আছিল। আরব অল তো যোদ্ধা জাতি। ইতারা তলোয়ার বানাইতো, দা বানাইতো, ছুরি বানাইতো, কিন্তু যাইবার সময় যে ফইসা ন দিতো। হদ্দে ভাই, ফইসা দি ফেলাও না। হদ্দে যেতক্ষণ পর্যন্ত আল্লাহর দ্বীনর বিরোধিতা ন গরস, এতক্ষণ ফইসা ন দিয়ুম। মুহাম্মদর কলমা, মুহাম্মদরে ফেরত দে গই, তই ফইসা দিম, দান ন দিয়ুম। এত জুলুম গইর্গি, জুলুমর হারনে মক্কাত আর থাইবার জাগা নাই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় অর্ডার গইল্লান দে, আঁই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে আর মক্কাত ন থাইক্কন, মদিনাত যন। আঁই অনরে সাহায্য গইজ্জুম। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দিনর আলোর মাঝে মক্কাত্তুন মদিনা যাই ন ফারে, রাইতর আঁধারত যাবো। হারন কাফের অলে দেইলে হত্যা গরি ফেলাইবো, ইতাল্লাই রাইতর আঁধারত বাইরে। অনরা চেতন আছন নাই তো হই ন ফারি। আছন না যে? চেতন থাইলে ভালা। হারন হুজুর ইবা ইয়ান লইতে অন্তত চেতন থাআ ফরিবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে মদিনা গেইয়ে গই, ইতারা বেশি খুশি অইয়ে। হয়তো বলা মুসিবত যিন আছিল বেগ্গিন, ন মাতন কা? আঁরার দেশত তো মলই হট্টা মারি মাইনষে মনে গরি গেল দে, এই দেশত্তুন ইসলাম গেইয়ে। ঠিক বেঠিক ন হইয়ো না, মাইর হাইবার মানুষ ন, আঁত্তে বল আছে না। এইল্লে বউত মাইনষর ধারণা অয়, আল্লাহ হদ্দে তোর ধারণা আঁর ধারণা ন। আঁই যিয়ান চাইয়ুম ইয়ান অইবো দে, তুই যিয়ান চাবি ইয়ান ন অইবো। وما تشاءون إلا أن يشاء الله رب العالمين. রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা যঅনর ফরে কাফের অলে তবলা বাইর গের, হদ্দে বলা মুসিবত গেইয়ে গই, এহন আঁরা শান্তি। হযরত খালেদর বাফ আছিল দে, খালেদ এত্তে মুসলমান ন অয়, বাফও এত্তে বড় শত্রু ন মরে। ওয়ালিদ ইবনে মুগিরা। ওয়ালিদ ইবনে মুগিরা বেউনরে ডাই হদ্দে, এত আঁসর দে কিল্লাই, এত চিল্লর দে কিল্লাই, এত তালি মারর দে কিল্লাই? হদ্দে আঁরার দুশমন দুনিয়াত্তুন, মক্কার জমিনত্তুন বিদায় অই গিয়ে গই, ইতাল্লাই আঁসির দে, বলা মুসিবত বেগ্গিন গেইয়ে গই। হদ্দে অ মিয়া, চান দেই ন আইস্যো, রোজা আয়া গরাই ফেলাইবো। আঁরার দেশত বেউনে চান চাই আঁসে, কিন্তু বেউনে রোজা থাই ন ফারন, ন মাতন কা? হদ্দে কেন চান দেই? হদ্দে তুঁই মুহাম্মদ এডে গেইয়ে দে, মনে গরর দে বেগ্গিন শেষ অই গেইয়ে। দুনিয়াত কেউ ন ছিল না, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আঁরা চাই চিনি। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তুঁয়ারা হাম গইত্তো ন দো এডে। মাইরর ফরেও একটা মানুষ বাইরগি। মদিনাত যে মারইন্না নাই, এডে কি বারা বাড়িবো? জান বাঁচাইতে তো ফিট বাঁচাইতে ন দিছে আগামী 8 বছরর ভিতরে। আল্লায় হদ্দে এন ভাবে বেইজ্জত গইরগুম, এন ভাবে ধইরগুম, ধাইবার ফইয্যন্ত ফারফাতি ন, ফারফাতি ন। মানুষ উগ্গা তাড়াতাড়ি বিফদত বাজি, দিয়্যে দুঁরে বাজি। হদে আক্কু তুঁই দুঁরর কা? হদে বড় বিফদ আইস্যে। হদে দোয়া ইনুস ফরো না। হদে সিঁয়াজ যিয়ান ফেলাই আইস্যে, ইয়ানত বই রই দে ইনুস, কেনগরি দোয়া ইনুস ফরো? আল্লায় দোয়া ইনুসও ফইত্তো ন দিবো ওলিদ ইবনে মুগিরা হদ্দে, বেশি বাড়াবাড়ি ন গরিস। তই লিডার কেন গরিগুম দে? হদে আবু জাহেলত্তু ফুছার ল কেন গরি। আবু জাহেলে হদে এত্তুন যাই বেউনে শেষ গরি দিয়ে আই। হদে হারন এক্কান ন ফাইলি কেন গরি শেষ গরি দিয়ুম? ফাঁসিত দিবার লাই তো এক্কান হারন ফা ফরিবো, দোষ ফা ফরিবো। হদে দোষ তো এক্কান ন ফাইর, হদে দোষ ন ফাইর দে ইয়ান বড় দোষ বেডা। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তু মদিনাত যঅনর ফরে সীমান্তত বিজি হট্টা মাইনষরে দায়িত্ব দিয়ে দে, গোয়েন্দার দায়িত্ব। কিয়র দায়িত্ব? গোয়েন্দা। মক্কাত্তুন আই গিয়ে গই, মক্কার মানুষ অক্কলে কি কি গরের, আঁরে এক্কানা হবর দিবা। সাহাবি ইবার নাম আছিল দে হযরত আবু জাকবা রাদিয়াল্লাহু তাআলা আনহু। অনরাত্তুন কেন বেফোয়াই লার ফালার, আঁত্তু ভালা ন লাগে। হানসনা মাস তো এইল্লা ন আছিল আগে। 17 বছর কেন গন্ডগোল অই গিয়ে ফালার, ন? অয়। জাম অই গিয়ে দে, ন? না, জাঙ্গার ন আই। এইল্লা। এদিনে ফোয়া হট্টা মিছিল গরদ্দে দে, মিছিল ন জানা, হদে কে মিছিল, হ 17 বছরত ফরি গিয়ে দে। ফরি গিয়ে দে, আবার আয়। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে গোয়েন্দায় হবর দিল দে, ইয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনরে শেষ গরি দিবার লাই, মদিনা ইয়ানরে তাবা বানাই দিবার লাই, আবু সুফিয়ানে বিরাট সম্পদ লই, টিঁয়া লই সিরিয়া গেইয়্যে দে অস্ত্র আনিবার লাই। আগামী বছর অনরে শেষ গরি ফেলাইবার লাই মক্কার মানুষ বেগ্গুনে টিঁয়া দিয়ে অস্ত্র যাতে আনিয়েরে আগামী বছর অনর মদিনা আক্রমণ গরিবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উনিয়েরে সাহাবায়ে কেরামরে হয় দে, যুদ্ধ তো আঁরা এত তাড়াতাড়ি গরি ন ফাইরগুম, আঁরা মানুষও হম, সম্পদও হম, নতুন এক্কান রাষ্ট্র গড়ি দিয়া না, কেন গরিয়েরে যুদ্ধ গরিগুম? হদে ইয়া রসুলুল্লাহ, কেন গরা ফরেদ্দে? হদে আবু সুফিয়ান বলে 40 জন মানুষ লই গেইয়্যে, আইবার সমত বেউনে ঘিরি ধরিয়েরে বেইন হারাই ফেলাইয়ে। তহন আর যুদ্ধ গরি ন মাতন কা? ন ফারি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দিনর বেলার মাঝে ফাআরর গুহাত লুকি থাই সাহাবায়ে কেরাম লই, আর রাইতর বেলার মাঝে আইয়েন্নে ফাআরা দে। আবু সুফিয়ান কি হম শিয়ানা মানুষ না? ন মাতন কা? কেন শিয়ানা মানুষ? নেতা নয় না? আবু সুফিয়ান আইয়েরে দেহেদ্দে এডে বুতুর উঁড়র লাদি। গোয়েন্দা হারো হয়। হিতে তুন বালতিত গরিয়েরে গোমর হদিকিন লই কুফুত যাইয়েরে ফানি তুলিয়েরে ইন ধুইয়ে, ধুইয়েরে গোলাইয়েরে এত্তুন হরমা বিচি বাইর গরি, হরমা বিচ হাইয়ে দে উঁড়ে। ইতে ইতের মানুষ ইন বেগুনরে ডাই হদ্দে, খোদার কসম, এডে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঁট আইস্যে। হারন মক্কা শরীফর উঁড়র হরমার বিচি এক্কানা ডঁর, মদিনা শরীফর এক্কানা চিয়ন। এডে বিচি ফাদ্দে চিয়ন চিয়ন। হত্তুন কি বাইর গরি ফেলা। আজিয়া মুসলমানত্তুন বুদ্ধি হতে ইন নাই। নির্বাচনর সমত আঁর ফিছর আইয়েরে যদি হয়, "হুজুর, আঁই অনর হাঁছে আইস্যি দে এক্কানা দোয়ার লাই" বুলিয়েরে, হয়, "তুঁই কি?" হদে, "আঁই ভোটত দাঁড়াই।" "তুঁই ঠিক অইয়ো নি?" হদে, "ফুরা ঠিক, 3 দিন ল নোয়াজ ফইদ্দি, ফজরর নোয়াজ ফইতে আঁই কিছু বান ন দির।" জীবন ভর নোয়াজ ফইদ্দি টেক্কা দিয়ে দে ইতারে বিশ্বাস ন গরে, আতিক্কে 3 দিনর লাই টেক্কা দিলে ইতারে মাইনষে বিশ্বাস গরিবো। কেনগরি হঅর ভালা অইবো আঁরার? যাইয়েরে হঅদে, আঁরা এই ফথত গেলে শেষ অই যাইয়ুম। তাড়াতাড়ি মক্কা শরীফ মানুষ ফাটা। মানুষ যিবা ফাটার ইবার নাম আছিল দে জমজম আল গিফারি। ইবারে হঅদে তুই যাইয়েরে মক্কা শরীফত হঅ গই দে, আঁরার বাণিজ্য কাফেলা মুহাম্মদর সৈন্য অলে লুট গইত্তো আইস্যে, যে আছস, বাইর অই যা, আর ন বাইর ন অইলে শেষ অই যাবে। বাইর অই যা। আবু জেহেলে ফইল্যা ছাতর মাঝে তলোয়ার উঁচু গরিয়েরে, প্রথম ইতে বেয়াদবি স্লোগান দিয়ে, মুহাম্মদর চামড়া তুলে নেব আমি। কেন বেয়াদবি? 1000 যুবক ফোয়া বাইরে গিয়ে, মুহাম্মদর এত সাহস! আঁরার বাণিজ্য কাফেলা লুট গরন, গোডা মদিনারে থাবা বানাই ফেলাইয়ুম আজিয়া। আবু সুফিয়ান আছিল বুদ্ধিমান মানুষ। ইক্কা দি আর ন আইয়্যে, মদিনার রাস্তা দি, সিরিয়ার রাস্তা দি, লোহিত সাগরর ফারদি মক্কা গিয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইতারার লম ন ফায়। ইন্দে আবু জেহেলে 1000 মানুষ লই বদরর মাঠত যা শুরু গইজ্জে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাইর অইল দে যুদ্ধ গরিবার লাই, নাকি কাফেলার আক্রমণ গরিবার লাই? কিন্তু এহন শুরু অই গিয়ে দে যুদ্ধ। আবু জেহেলরে হবর ফাটাইয়ে দে আবু সুফিয়ানে, ইয়া আঁই আই গেই গই, ফেরত আই যা গই। আবু জেহেলে হঅদে না, মুহাম্মদরে শেষ গরন ছাড়া আঁই বাড়িত ফেরত ন যাই। ও বাপ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুশ্চিন্তাত ফরি গিয়ে। সাহাবায়ে কেরাম অস্ত্র লই বাইর ন অয়, উদে উগ্গা ঘোড়া, দুয়া উট, বেউনত্তুন তরবারি নেই। মানুষ আছে 313 জন। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেউনরে লইয়েরে বইস্যে। যদি মদিনা আইবার সুযোগ দস বদরত্তুন, তোরার মাইয়াফুয়া লুট গরিবো। মদিনারে শেষ গরি দিবো, আঁর মসজিদ শেষ গরি দিবো। সাহাবায়ে কেরাম 13 বছর ধরি যিন জোগাড় গইজ্জে, একজনরও ন রাইবো। তোরা আঁরে ফরামর্শ দে, আঁই কেন গরি? আল্লাহর হাবিব মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বেউনর মিক্কা চার, কেউ কিছু ন হয়। শেষ ফইয্যন্ত হঅদে, কেউ কিছু ন হবি নাকি? মক্কাত্তুন হিজরত গইজ্জে দে উগ্গা মানুষ, ইবার নাম হযরতে মিকদাদ ইবনে আমর রাদিয়াল্লাহু তাআলা। ইবা হঅদে, ইয়া রাসূলুল্লাহ, অনে কেন আঁরে হইতেন হন দে ফাল্লা। হঅদে, এই মরদ ফোয়ার জীবনত তীর মিস ন অয়, ইয়া রাসূলুল্লাহ। আইলে যুদ্ধ। হঅদে, তুঁই হঅ। হঅদে, লাকাদ আমান্না বিকা ওয়া ইখতারনাকা আলা মান সিওয়াকা। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে আঁরাত্তুন কি ফুছার লন দে আঁই হই ন ফারির। আঁরা অনর উঅরে অনর জবানর হতা উনিয়েরে ঈমান আন্নি দে নয় না? অনরে গোডা দুনিয়ার বেগ্গুনত্তুন বেশি ভালোবাসা দি দে নয় না? বাফর মহব্বত আঁরা তিয়াগ গইজ্জি, বউর মহব্বত তিয়াগ গইজ্জি, শেষ ফইয্যন্ত দেশর মহব্বত, বাড়ির মহব্বত তিয়াগ গরি অনর উয়ারে মদিনা আই গেই দে নয় না? ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে আঁরারে কি হন দে? কিল্লাই দুশ্চিন্তা গরন দে? ইয়া রাসূলুল্লাহ, অনে উদু আঁরারে উগ্গা আদেশ দিবান, হুঁইক্কা যাইতো হঅর ইক্কা যাইবান দে, যাইতে হইবান। যদি লোহিত সাগরর ফারত যাইয়েরে হন দই, একা একা ঝাঁপ দি মরি যাগই। ইয়া রাসূলুল্লাহ, কিল্লাই মরিগুম ইয়ান বুঝান ন লইয়ুম, অনর হতা ধরি বেগ্গুন সাগরত ঝাঁপ দি মরি যাইয়ুম গই। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, লা নাকুলু লাকুম কামা ক্বালা বনি ইসরাইলু লিমুসা, ইযহাব আনতা ওয়া রাব্বুকা ফাকাতিলা, ইন্না হাহুনা কাইদুন। আঁরা মুসা আলাইহিস সালামর উম্মত বনি ইসরাইল ইহুদি ন, আঁরা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত মুসলমান। বনি ইসরাইলরে যুদ্ধ গইত্তো হইয়্যিল দে, হঅদে আঁরাত্তু ডর লার, তুঁই উদ্দু তুঁয়ার খোদা যঅ মুসা। ইয়া রাসূলুল্লাহ, আঁরা এইল্লা হইতাম ন, অনে যিক্কা হন ইক্কা যাইয়ুম। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নুকাতিলু হাত্তা তাতরাফু আইনুম মিন্না। ইয়া রাসূলুল্লাহ, হালিয়া অনর কইলজা ঠান্ডা অই যাইবো গই। আঁরার দুই চোগর ফোতলি ন, এক চোগর ফোতলি লড়ন ফইয্যন্ত যুদ্ধর ময়দান ছাড়ি ন যাইয়ুম। এক চোগর ফোতলি, তাতরাফু আইনুম মিন্না। যতক্ষণ এক চোগর ফোতলি লড়িবো, ইয়া রাসূলুল্লাহ, এতক্ষণ ফইয্যন্ত কবরস্থান ন যাই। আঁরা ধাইতে বড় চন, ইয়া রাসূলুল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি। ন মাতন কা? ন যাই। আঁরারে এতদিন বুঝাইয়ে দে, ভারতে ফিঁয়াজ ন দিলে হাই ন ফারিবি। তোরা অভাবত ফরি যাবি গই। ইয়ে আঁরা ফরগি দে নাকি তারা ফরগি দে? কি বুঝে বুঝাই দেখ। ইয়ে 3 টিঁয়া বেচের বুলে। ডাক্তার অলে গোস মাইরগে বুলে, রুগী ন ফান দে। বলদ গরুত্তুন দুধ হাবাইতো চাইয়ে এতদিন। গাই গরুর ওলানর দুধ না বলদ গরুর ওলানর দুধ? ন মাতন কা? নোয়া বাইচ্চা দিলে ইবায় বলদ গরুর ওলানও ন চিনে, গাই গরুর ওলানও ন চিনে। ইতে এক্কে এক্কে ঘুরি দেহের দে ইতার বিরিজ যিবা আছে, ইবার ওলান ইবা ইতার মার চাইরুয়াত্তুন ডঁর। যাইয়েরে যেঁত্তে এনগরি এরে মাইরগে, গেজা, দুধ বাইরে না মুত বাইরে। কি ডর লাগে? আরে তুই মুদির গো কিল্লা দিতে হদ্দে? আঁই তোর মিক্কা দিবুম দে। আঁই তো বদরর যুদ্ধর ফোয়া। আঁই তো বনি ইসরাইলর উম্মত ন, আঁই তো মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এক চোগর ফুতলি লড়ন ফইয্যন্ত ময়দানত আছি, ময়দানত্তুন যাইতাম ন, দরহার অইলে ময়দানত শহীদ অইয়ুম, নয় গাজী অই ফেরত যাইয়ুম। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ময়দান ধাই দে এইল্লা হনো মুসলমান আঁরা ন। ইতাল্লাই যারা দুনিয়ার মাঝে আল্লাহর দ্বীনর হতা হইবো, ইতারা দইন্যা ন, ইতারা তইন্যা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খুশি অই বেশি দোয়া গইল্লো। এইল্লা হতা হই। মুসলমানর হতা ফানুস অইবো না নাকি গরম অইবো? ইয়াদ আছে তো নয়, ফালার আল্লাহ ন। কি অসুবিধা অয় না? এই না রাইজে ডরায়, আঁই অসুবিধা অয় না, এত ডরাই। কি? কেন ওষুধ দিই দে ভাই? হাইত্তা তিন, চলিত্তা তিন, ইতারারে ছাড়া অইতো ন। ও বাবা রে বাবা। ইয়া, ইয়া, এরে ফোঁত ধরেদ্দে, ও দাইয়ো না। কিসি, কিসি, কি? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, আর কে কিছু ন হবি? মদিনা শরীফর নেতা হযরত সাদ ইবনে মুআজ রাদিয়াল্লাহু তাআলা আনহু থিয়াইয়ে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা মুসলমান মক্কাত ওই দিন অয় না, মানুষ যদিও মদিনার, রাইতর আঁধারত যাইয়েরে, ফাআরর কিনারে, আকাবার শপথর সমত অনর আতত আত দি বাইয়াত অইলাম দে নয় নে, ইয়া রাসূলুল্লাহ। অনর আতত আত দিয়েরে বাইয়াত অইয়েরে হইলাম দে, দরহার অইলে ঘর ছাড়ি ফেলাইয়ুম, বাড়ি ছাড়ি ফেলাইয়ুম, বউরে বিধবা গরি ফেলাইয়ুম, ফোয়ারে এতিম গরি ফেলাইয়ুম, দুনিয়াত বেগ্গুনরে ছাড়ি দিত্তিরগুম, কিন্তু আল্লার দ্বীন ইসলামরে জীবনত ন ছাড়িগুম। ইয়া রাসূলুল্লাহ, ওয়াদা ইয়ান গরি আইছিলাম না রাইতর আঁধারত। অনে যিক্কা হন ইক্কা না। আঁরা কি কাফুর নাকি ইয়া রাসূলুল্লাহ? অনরে ফেলাই যাইতাম? ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে এক্কানা দোয়া গরন। উদউ ইলাল্লাহি ইলাল লিকা। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যুদ্ধর ময়দানর মাঝে কেন অইবো ইয়ান এক্কানা দেহন। ইয়া রাসূলুল্লাহ, আরেক্কান দোয়া গরন দে আল্লার হাঁছে। আঁরারে কাফের অলে দেইরে যেন বেশি মনে গরি ফান। ওয়াদউ ইলাল্লাহি তাআলা ফি বারাকাতিল্লাহ। আল্লারে অনে এক্কানা হন দে, আঁরার হম মানুষরে জানি তারা বেশি দেহে ফান। সুবহানাল্লাহ। বউত বাহা বাহা ফোয়া। ঢাহা ইউনিভার্সিটিত গেইয়ে দে, মারি বেউনরে ফাডাই দিবার লাই। বেউন ফাডাই ইরা গিয়ে। গেইল দে কি দিবার লাই? ফাডাই দিবার লাই। হাইয়ে দে কি? মুসলমান তো। হা, তোরা গুজি কি আছিলি? হাউয়াই কইলে দূরে তো গুজি ন থাকতি। ন মাতন কা? এতদিন বুঝিল নি বেউন হাউয়ার ফোয়া। হাউয়ার লাই অক্কলত্তুন বড় দুশমন অইল দে। ন মাতন কা? কুঁইলা। ইতে কুঁইলারে হনিক্কা বইস্তো ন দে। বাপ আইনতো ন দে। ডিম ফাইত্তো ন দে। কুঁইলা উদ্দু কুঁইলানি হয় দে, আঁত্তুন তো ডিম ফরি যাইবো ফানলা। তুই কেন গরিবি? হদে ইতা তো বাপ আইনতো ন দে। হদে এক্কান বুদ্ধি গর। হদে কি? হদে তুই এডে দি থাবি নি, আঁই এডে দি থাইক্কুম। আঁরে দুঁরাই লই গেলে গই, তুই ইতার বাপ ডিম বেগুন ফেলাই দি, তুই ডিম ফাড়ি দিস। হডে ফার দে? হাউয়ার বাপ। উইতারে যাতে দুঁরাই লই গিয়ে গই, ইতে ডিম বেগুন ফেলাই দি, এডে কি ফাড়ি দি? দেখি। হতদিন বাদে বাইচ্চা ফুডি গিয়ে গই, দুনুয়া হালা হাউয়ার বাইচ্চা। ন মাতন কা? কুঁইলার বাইচ্চা হালা। যেঁত্তে এক্কানা এক্কানা মাত ফুডইন্না অইয়ে। হাউয়া হদে আবা, এক্কানা কা হদে, কা ন কু। কি? হদে কু। এতদিন আঁরে কা হইলি না, না, হদে কা ফেলাই দি। তো তোরা এই হলত থাই কেনে, কা ন হর, কু হর? তোরা আঁরারে ডুঁরাই যে সময় ডিম ফাড়ি দি আরে। লুকি কে গেই, হেং কে গেই, থং কে গেই, আঁর তো বোঝা বাড়া ন ফরিবো না বেডা। তুই আঁর বাপ আইনতো ন দর, হোস্টেলত থাইকতো ন দর, হলত থাইকতো ন দর, মেসত থাইকতো ন দর। ইতাল্লাই তোর ডিম ফেলাই দিয়ে, আঁই মারি দি দি রে। মাতের দে রে হন। ইয়া রাসূলুল্লাহ, অনত্তুন ডরা ন ফরিবো। হালি যুদ্ধ হারে হয় দেইবা ন নে। মানুষ হমাইত্তারি, কিন্তু খেলা হারে হয়? খেলা হবে। হ্যাঁ? আছিল নাইলে হট্টা। খেলা হাইয়ে না, নাকি ঠেলা হাইয়ে রে খেলার দগে গিয়ে? সুবহানাল্লাহ। কে দুশমন নাই আঁর, বেগুন আঁর ফোয়া, বেগুন আঁর ভাই। ভুল বুঝাবুঝি, ভুল বুঝাবুঝি, ভুল বুঝাবুঝি। হই দেন না এক্কান আগে, জুলুম ন গরে, জুলুম আল্লাহত্তুন এদিন শক্তি চায়, আল্লাহ জুলুম ন গরে। আল্লাহ তাআলার হাছে জুলুম মারাত্মক বিষয়, ইতাল্লাই জুলুম গরিয়েরে কেয়াই থাই ন ফারে, জুলুম পরবর্তীতে গইল্লেও কেয়াই থাই। এক্কানা দেরি অইতে সরে। কুত্তায় হট্টা বিয়ে গানলা? ন মাতন কা? 27 টুয়া। গরু বিয়ে দে। তো দুনিয়াত গরু বেশি না কুত্তা বেশি? খেয়াল গরি না। আল্লাহ দে কিয়া? হয়তো কুত্তা গুনি ইয়ালা হাইবলি। গরু মাইনষে পাহারা দে। বাইচ্চা ঠিক আছে নি, দুধ হার নি, এন নি, তন নি। আর নইলে তো কুত্তা দি কোরবান গরা ফইত্তো গরু দি ন। হট্টা গরু কোরবান নাইলি। কুত্তা নাই, এত্তা বিয়নর গরু। আল্লাহ হদে ন থাইবো তো, হদে কিয়া, হদে বিয়ে তারিবি নি, মালিক নাই তো, গরুর তো মালিক আছে। আঁরাত্তুন কি আছে? ইয়া রাসূলুল্লাহ, অনত্তুন চিন্তা গরা ফইত্তো ন। আবু জেহেলর তো মালিক নাই, আঁরাত্তুন মালিকে আঁরারে শেষ গরি দিতো। আল্লাহর হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেশি দোয়া গরি দিয়ে। হদে আই চল বদর ময়দানত, শক্তি সাহস আঁরাত্তুন ন থাইলেও আল্লাহ তাআলা আঁরে হইয়ে দে তোরারে জিতাই দিবো। আল্লাহ তে জিতাতে বন্দুকর দে মেশিন গান ন লাই। আঁতি মারতে আবাবিল ফাকি লাই দে, অয় না ন? যিন কেয়াই ন ফারে 17 বছরত, স্কুল কলেজর ইউনিভার্সিটির আবাবিল ফাকি অল আমি। ন মাতন কারে? আল্লাহত্তুন কিছু ন লাই। বেগ্গিন শেষ অই গিয়ে গই। স্টেন গান, বন্দুক, অমুক সমুক, এন তেন, বেগ্গিন শেষ। হনে গরিয়ে দে? আল্লাহ ইবা আগত্তুন এক্কানা বুড়ো অইয়ে দে নে? আল্লাহ বুড়ো অয় দে না বুড়ো বানাই দে? আল্লাহর আশা ন ছাইবো। ولقد نصركم الله ببدر وأنتم أذلة। তোরা দুর্বল আছিলি, তোরার হাঁদানি আঁই তোরারে সবল গরি দিই, সুবহানাল্লাহ। কেন জুলুম? হাস্টুয়ান কেস, ইতার ফোয়া। ইন কি লাগাইছে ওটা, মামলা কি? হয়তো গায়েবি। মামলার নাম কি মামলা? গায়েবি মামলা। জুলুম ন গরিস ভাই, তুই আঁর ভাই, তুই আঁর ফোয়া। এটা প্রত্যেকটা মানুষ আঁর অন্তরর মানুষ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরাম লই যার গই। যাইয়েরে দেহের দে মইনা জাগা যিয়ান আছিল, আবু জেহেলে আগর রাইতে আইয়েরে জাগা ইয়ান উত্তর পশ্চিম হোনাত দখল গরি ফেলাইয়ে। বদর মাঠত যারা গিয়ন তারা দেইক্কো। মইনা জাগা ইয়ান মাইনষে ন উনের অবা, মলইবারে ডাহন চাক্কানা গরি জানি। আঁত্তু উনু ফান ন লাদ্দে। দুলাজার হসপিটালত গেলাম, এডে হিন্দু গেদুরু খ্রিস্টানর সাথে ফাদিরি উগ্গা আইস্যে। ইয়ে নাই, মাইনষর বড় খেদমত গরে, এন এন গই সিবে। হদে কেন লাগে? তো হট্টা হদে ভালা লাগে। আঁই যিবার ডরে থিয়াই থাক্কি, ইতারে যেঁত্তে সিবের, হদে কেন লাগে? হদে লাগে, লাগে, লাগে। অনরাত্তু ইয়ে গম লাগেদ্দে না লাগেদ্দে দে? আঁরে ফেলাই যাইবান হোডে, আঁইও অনরারে ফেলাই যাইয়ুম হোডে। হাশরর দিনও যাইতাম ন অনরারে ফেলাই, ইনশাআল্লাহ, অনরা ন। চিন্নম তো আঁই, আনসার মানুষ চিন্নম তো আঁই। আরে চেয়ারা যিয়ুন আছে বেগ্গুন চিন্নম আঁই। মুরব্বিত্তু বেশি চিন্নম, অনে ন ডরাই। আবু জেহেল আই জাগা হন্নান দখল গরি গিয়ে দে? গম্মান দখল গরি গিয়ে দে। যিয়ান হোয়াইশ। অবাব এডে বিরাট এক ফইর কোরাই রাইতে রাইতে ফানি বেগ্গিন দখল গরি গিয়ে। ফানিতে মারের দে মুসলমান। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইয়েরে জাগা ফাইয়ে দে বালু হন্নান। বালু তো আঁডি ন ফারে। ইক্কাত্তুন ইক্কা গেলে, ইক্কাত্তুন ইক্কা গেলে, বিড়বিড়ে বিড়বিড়ে যাই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে চিন্তা গরের, চিন্তা গরি হদে ইয়ুত উগ্গা ফইর কোরা, ফইর কোরাই। সাহাবি উগ্গুয়ায় হদে, ইয়া রাসূলুল্লাহ, আঁর মা বাপ কোরবান অই যাক গই। অনত্তুন এক্কান প্রশ্ন গরি দে, হনো বেয়াদবি ধরিবেন নি? হদে না, পরামর্শ দেছো না। হদে অনে কি ফইর ইবা আল্লাহর হুকুম লই কোরাইয়ন দে, নাকি এনে অনত্তুন মনে হইয়ে দে কোরাইয়ন দে? হদে না, আঁত্তু মনে হইয়ে দে। ইয়া রাসূলুল্লাহ, ইয়ুন ন অইবো ফইর। হদে হডে অইবো দে? হদে ওই একবারে নিচে যিয়ুত থইলি আছে, ইয়ুত কোরাইলে ভালা অইবো। হদে তই কেন অইবো? হদে রাতিয়া রাতি উতারা ফানি বেগ্গুন বালুর ভুতরে সুয়াই, আঁরার গো ফুরাই যাইবো, ইতা হেল্লে অই যাইবো। অদ, অদ ভাই, রাতি উতারার ফানি ফুয়াই গিয়ে, এডে ফানি বেগ্গুন দল অই গিয়ে। সাহাবারা হদ্দে, এহন তো বালু মাডি যুদ্ধ কেনে গইত্তাম, গম্মান দি তারা দখল গরি। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বেউনরে হয় দে, ছজন উদো জিয়াতা থাইবে, চেতন থাইবে, আর গুন বেউন ঘুম যগই, হালিয়া যুদ্ধ অইবো। কি অইবো? ছজন বেগ্গুন, আর হযরত বেলালও আছে। ছজন বেগ্গুন কুঁড়ি সুয়ো ভাগ গরিয়েরে, কেউ হোনাত, কেউ হোনাত, কেউ হোনাত। কাফের রাতে কিছু গইন্যা ফান, ইতারা ইন্দি আঁডি উঁডিয়েরে, আতিক্কে উগ্গুয়া হদে এক্কান টানা দিই না হই, এ টানা দেতে দেতে ছজন বেউন ঘুম। ছজন বেগ্গুন, বেগ্গুন ঘুম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেইন্নে ফজরত উডি হতরা তাহাইয়ুস। দেহেদ্দে বেগ্গুন ঘুম। কিরে তোরা দারোয়ান অল ঘুম কে গেইয়স? বেগ্গুন উডি হাঁফা আরম্ভ গরি। ও আল্লাহ, আঁরা তো আজিয়া শেষ অই যাইতো গই। ইতারা যদি ঠার ফাইতো তো বেগ্গুন ঘুমত মারি ফেলিতো। ও আল্লাহ তাআলা, কি অইল তো হই ন ফারি। ইয়া রাসূলুল্লাহ, আঁরা ঠার ন ফাই দে, আঁরা ঘুম আই গেইয়ে গই দে, ইয়া রাসূলুল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মন বেশি হারাফ গরি ফেলাইয়ে। তোরারে ঘুম যাইতে মানা গরিলাম, তোরা ঘুম কে গেইয়স? এনে জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম লামিরে হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ঘুম ইতারা গেইয়ে দে ন, আল্লাহ ইতারারে ন্যায় দিয়ে দে নিজে আগে। আল্লাহ। যেঁত্তে ফজরর এত্তে সূর্য ন উডে, এমন বৃষ্টি শুরু অইয়ে দে ভাই। কি? বৃষ্টি। وأنزلنا عليكم من السماء ماء। আঁই আসমানত্তুন এদিন বৃষ্টি ফেলাই। আল্লাহ, তুঁই বৃষ্টি কিল্লাই ফেলাইয়্য দে? হদ্দে বৃষ্টি ফেলাই দি, প্রথম হারন অইলদে বালু জাগাত বৃষ্টি ফইল্লে দর অই গিয়ে গই। আর উতারার মইনে সিসির অই গিয়ে গই। আল্লাহ আঁই গরি দি। আর বৃষ্টি অনর হারনে ইতারাত্তুন ঘুমও ভালা অইয়ে, ঠান্ডা ঠান্ডা আবহাওয়া। উতারা বেউন চেতন আছিল, ইতারা দিনত মিজি বেউন যুদ্ধর ময়দানত জুইর গি, আর ইউনও মারি গি। ইতারা 1000, ইতারা 300। আবু জাহেল হদ্দে, মা গমমান বাছি লইলাম, ইয়া তো সিসিরে গেলা হাইদ্দে। হ্যাঁ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লাই আবু বকর সিদ্দিকে হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে উডো, আঁরা আর হইবান দে যুদ্ধ কেনগরি গরিগুম, অনর লাই এক্কান উঁচু জাগাত মিজি, আঁরা এক্কান গাছর ফাতা দি, হাজুর ফাতা দি দে, ইয়ত এক্কান জিনিস তৈরি গরি দি। অনে বই থাইবান। আল্লাহর হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নামাজত থিয়াই গিয়ে গই, নামাজত থিয়াইয়েরে সালাম ফিরাইয়েরে দোয়া আরম্ভ গরি গিয়ে। দোয়া আরম্ভ গরি গিয়ে, হযরত আবু বকর সিদ্দিক ডদে বই রই। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এইল্লা গরি দোয়া গরেদ্দে এমন হাঁদা হাঁদের। হযরত আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু ফরমাদন দে, খোদার কসম, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দোয়াত আত তুইল্লে দে, উদা সিনা বরাবর ন, এমন ভাবে হাঁদের দে, আসমানর উঅরে মাথার উদ্দি তুলি দিয়ে, আল্লাহর রসুলর বগলর তল ফইজ্জন্ত আমি দেইক্যি। খোদার কসম, আঁত্তুন মনে অইয়ে দে বগলর তলত্তুন পূর্ণিমার চান বাইর অর। এইল্লা ফরে গিয়ে গই। আল্লাহর হাবিবর হাঁদানি দেই আবু বকর সিদ্দিক যাইয়েরে রসুলর দুনো আত ধরিয়েরে বুকুর লই বেড়াই ফেলি। আবু বকর, তুঁই আঁরে দোয়া গইত্তা কেন দর? ইয়া রাসূলুল্লাহ, আঁরে যে মহব্বত দিয়েরে বানাইয়্যে আল্লায় দিয়ে দে নয় না? এই মহব্বতে অনর হাঁদানি আঁই বরদাশত গরি ন ফারির। আল্লায় কেনে বরদাশত গরিবো, অনর দোয়া কবুল অইয়ে। মুমিনর দোয়া কবুল অইয়ে। ولقد نصركم الله ببدر। আল্লায় তোরে সাহায্য গরিবো। আল্লাহ ছাড়া সাহায্যকারী আর কেউ নাই। আল্লাহর হাবিবে দোয়া গরের। ফোয়া দুয়াই মারামারি গইজ্জে। উগ্গা লেডা। ন মাতন কা? হ্যাঁ, মোটা উয়াই মাইরগে দে ইতারে। ইতে আর কিছু হই ন ফারি, হদ্দে আঁই আবারে লাগাই দিম দে ফথত। কি? তোরে মারে হ্যাঁ। হ্যাঁ, সাহাবায়ে কেরাম মক্কার মইধ্যে লেডা। আর আবু জাহেল তারা বলি, মাইরগে দে বাস। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, আবু জাহেল, তুই আঁর সাহাবীরে মারর দে না? দুনিয়ার কেউ তো আঁর তোর বিচার গইত্তো ন, আঁর ফক্কে থাইকতো ন, বেগ্গুন তোর পার্টি। খোদার কসম, যে খোদায় আঁরে নবী বানাইয়্যে, তোর জুলুমর ব্যাপারে আঁই কিয়ারে কিছু ন হইলেও আল্লাহরে লাগাই দিয়ুম। ফোয়া ইবা অদ্দে, ফোয়া ইবার বাপ একদিন এডে বাজারত যার। ফুলতলি। হুইতে মাইর গেল দে ইতে। আল্লাহ হদ্দে দুর্বলে যেন বাফরে দেহাই দের। আল্লাহর পয়গম্বর আজিয়া আল্লাহরে হই দের, আল্লাহুম্মা ইন্নাহু কানা কুরাইশ। আল্লাহুম্মা ইন্না হাযিহি কুরাইশ। ও আল্লাহ, আঁর মারে ইরা মক্কাত্তু বাইর গরি দিল দে কুরাইশ ইন আজিয়া উত্তর পশ্চিম হোনাত মিজি আবু জাহেলর নেতৃত্বে বই আছে। আল্লাহ, তুঁই আল্লাহ ওয়াদা গরিগিলা দে নয় না, ইউনরে একদিন দেহাই দিবা বুলি রে, আজিয়া তোঁয়ারে দেহাই দি, তুঁই ইয়ানর ব্যবস্থা লও আল্লাহ। আল্লাহুম্মা ইন্নাহু কানা কুরাইশ, ইন্না হাযিহি কুরাইশ। আল্লাহ, কুরাইশ অল আইস্যে তো, আইস্যে তো, তোঁয়ার নবীরে বাইর গরি দিয়ে দে, তোঁয়ার সাহাবায়ে কেরামরে মারি গিয়ে দে, তোঁয়ার নবীরে দুনিয়াত্তু বাড়ি ঘর ছাড়া গরি দিয়ে দে, ইউন আইস্যে তো, আল্লাহ। قد أتت بخيلائك وتحاول أن تكذب برسولك. اللهم إن كان، اللهم إن تهلك هذه العصابة لم تعبد في الدنيا أبدا. আল্লাহ, কোরাইশ অল আইস্যে তো, তুঁই আল্লাহ ওয়াদা গরিগিলা দে, কোরাইশ অলর বিচার গরিবা। আল্লাহ, তুঁই আজিয়া বিচার ন গইল্লে আর হন্তে বিচার গরিবা দে মুনিব? ইতারা আইস্যে দে আজিয়া ধাই যাইত ন ফারে ফান। তুঁই বিচার গরি লও না, আল্লাহ। আল্লাহ তাআলা, 300 মানুষ আছে দে তোঁয়ার গোলামি গরইন্না, নমাজ ফরইন্না, তোঁয়ার দ্বীন চাইন্না, তোঁয়ার দুনিয়া, তোঁয়ার মানুষর, তোঁয়ার আইন চাইন্না, আর হনো মানুষ নাই 312 জন ছাড়া। আয় আল্লাহ তাআলা, ইউনরে যদি আজিয়া তুঁই শেষ গরি ফেলো, কিয়ামত পর্যন্ত তোঁয়ার এবাদত গরইন্না এডে মানুষ তো আর ন থাইবো, আয় আল্লাহ। ইতাল্লাই তুঁই আজিয়া কাফের অলরে এক্কেনা পরাজিত গরি, আঁর ইসলামর মানুষরে জয়ী গরি দও না। দোয়া ফিরলে দেইক্কো। আল্লাহুম্মা ইন তুহলিক হাযিহিল ইসাবা, তুঁই যদি আজিয়া এই 313 জনরে শেষ গরি দও, লাম তুবাদ ফিদ দুনিয়া আবাদা, কিয়ামত পর্যন্ত আর কেউ এবাদত গরইন্না। আল্লাহ হদ্দে আজিয়া হাই ফেলাইয়ুম তো ফুতরে। কি? হাইলি। ফাদরিবুহুম কুল্লা বানান। আজিয়া গিরে ভাঙি ফেলাইয়ুম, গেঁড়ি ভাঙি ফেলাইয়ুম। আছে না কোরআন শরীফ না তো না কেমন করে? ফাদরিবু ফাওকাল আনাকি ওয়াদরিবুহুম কুল্লা বানান। গেঁড়ি ভাঙি ফেলাইয়ুম আজিয়া, গিরে। মতন খা। আল্লাহ হদ্দে গিরে ফাড়ি ফেলাইয়ুম। ডঁর ডঁর আগে হতা হইলি দি। টেলিভিশন ফাড়াই ফেলাইলি দি। বিরাট বিরাট হতা হইলে উইতারে রাইখতাম না, উইতারে এন গইত্তাম না। আল্লাহ হদ্দে তোরে থাইকতাম দিতাম না। হনে গরি দে? আবু জাহেল হদ্দে কিয়ারে রাইখতাম না। মদিনা হাই ফেলাইয়ুম। আল্লাহ হদ্দে তোরা হাইবার লাই আছি তো। কিয়ার তাই মারাইতাম ন। আবু জাহেলর হারা তাই মারাই দে। কিরম ন জানো? ফোয়া। আল্লাহ হদ্দে ফোয়া লাগাই দিম দে। আল্লাহ হদ্দে 24 তইল্লা লাগাই দিম দে ফোয়া, বুড়া ন। বদর। বদর ন অইলে সদর বদর ন অইবো তো। সাহাবি উগ্গুয়া হদ্দে, বুখারীত আইস্যে হাদিস। হযরত আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু তাআলা। কুনতু ফি সাফফি বদর। আঁই বদরর যুদ্ধর মাঝে লাইন ধরি থিয়াই। ডেন মিক্কা চাইলাম দে, হেডো ফোয়া উগ্গুয়া, বাম মিক্কা চাইলাম দে, হেডো ফোয়া উগ্গুয়া। আবার জ্বলাজ্বলি মুইক্কা শুরু অইল। ও, হুজুর এই না? আচ্ছা, ঠিক আছে। ইয়ান শেষ গরি this. হ্যাঁ? ফাগামাজানি ওয়াহিদুন ফি ইয়ামিনি। ডেন ডদির উগ্গুয়া আঁরে এইল্লে, বহন মিজি আঁচুরিরে, চাচা, চাচা, ইয়া আম্মি, আতারিফু আবা জাহাল? তুঁই আবু জাহেলরে চিনো না? হনে হদ্দে, ফোয়ায় না বুড়ায়? ফোয়ায়। আল্লাহ হদ্দে, হানা রাঁধিত ফারিবি দে, ফাঙ্গাস মাছ হাই যাইত ফাইত্তি ন। وما علينا إلا البلاغ. السلام عليكم.